ইনো ফালাইছো, তুমি নষ্ট অইতো নায়। ও ব্যাগ লইয়া কিতা করি কও ফুয়ারে স্কুলো যাইবার লাগি? তে তুমার লাইন নি মনো করছো? আমরা তো বই, ও ভাই, আমিও তুরাতুরি পড়ছি, এখানে না, না। গরমে কিতা যে করতরি। সারা কাপড় খুললে ওই গেঞ্জি লাগাইও দাঁড়া যার না। হেই দে, হেই দে, হেই দে। ইটা কি আশ্বিন মাস আইয়া হারছে, কি কাল গরম পালাইলো রে। ও সোনার মাই মানু আর বেশি দিন বাঁচতা নায় মনে কর। কারেন্ট আছে তো, ঘরো গিয়া ফ্যানর নিচে যাও না তুমি। বড় করায়, আর কারেন্টর বিল গুন তুমার করিয়া দিত। ওই যাও, ইতা বুদ্ধি আমারে দিও না। আমি দেখিয়ার নানি ঘরো কারেন্ট আছে, আমার আতে এমনি ঘরো কারেন্ট ঢুকাই। কারেন্ট যখন আছে তো বিল তো উঠবো। মায়া তো দেখারায়, ইতা পয়সা বাঁচানির মায়া দেখাইলে কিছু কাটিব। আর ইতা, এই যাও, তুমি তুমার কিতা কাম কাজ আছে, হবায় দি করে যাও। বাজারো যাইতা এনু, খরচ নাই এনু করো। খালি বইয়া বইয়া আছো বাতাস করা। মানু আর টেকা বাঁচাইলিতায় আর আরামও করিলিতায় না নি। বাজারো যাওয়াও লাগবো নি? ও যাও, এখন যাও, খরচ উরচ আনো গিয়া, ঘরো কিছু আছে নি? কিতা মাতো, রাস্তা ঘর খরচে আর ঘরে আনলো, ইতা কিতা অইছে, সারা শেষ করি নিলি নি? ইতা খাওয়া লাগে না নি, খাইলে শেষ অয় না নি কিতা? খাওয়া তো লাগবো রে বা, ইতা মানু মারি দিছি রে পয়সার রাত্রি, এখন আমি কিলা যাইতাম বাজারো রে? বাজারো গেলেও তো একটা পয়সা কড়ি খরচ অই যাইতো। হায় রে, হায় রে, হায় রে। দেখি বালা করি চাইয়া দেখোস না, গুডে ওডে খরচ কিছু পাইতেও পারো। নাই আর কিচ্ছু, সব শেষ অই গেছে, এখন যাও লইয়াও গিয়া। ওই নেও ধরো যাও, বাজার করি লইয়াও গিয়া। মারি নিজেরই ব্যাগ দি কিতা করতাম বে? ব্যাগ লাগতো না, আমার জীবনে আমি ব্যাগ লইয়া বাজারো গেছি না, হুরুত থাকি বুড়া অইলাম। ওই যে ওটা লাগি তো অতখান অতখান করছো, আনো, ব্যাগ লইয়া যাও, আজকে ব্যাগ ভরিয়া করছো লইয়া ওটাও খাইয়া চালানি যায় না, লাইন মতো খাইলে। ইটা খালি আউরি গরুর লেখান খাইলে অইতো না। টেকা বাঁচাইতে করি আর রাখরে না কিচ্ছু। টেকা না বাঁচাইলে কিলা অইবো? অউ যে ঘর তো যেটা বানাইছি, ইটা তো অউলা হিসাব করি চলায় তো বানাইছি, আর নাইলে ইলা পাকার ঘরর তলে আর মুসন করি আটা লাগলো না অনে। আচ্ছা, অইছে, অত মাতার কাম নাই, যাও, দোকানো যাও, দোকানো যাও গিয়া। জাগাত আটা লাগলো অনে। ইটা সারা বুঝাই, ইটা সব যাও, যাও। আমার হিসাবর দ্বারা ইটা অইছে। দেখি শার্টও কুনবায় দি দেয় আর ব্যাগও করে দিত। আমার স্যান্ডেল জুড়া বাস্কর থাকি বার করি দে চাই কুনবায় দিয়া। ওই নেও। ও ঘরে দি গিয়া চপ্পল লাগাও গিয়া যাও। জুড়া লাগানি লাগে না, আতো লই দিব। ইগু আমার কান্দি থাকো, ইগু পাড়া জিও করলে ময়লা অই যাইবো। ধর, ওখান নিয়া সুন্দর করি তুই রাখ। দেখিস, ডেটা বেটা ভাঙবো। আর বাড়াই দিও। স্যান্ডেল জুড়া। দেখো কত ছিরা বেটা। স্যান্ডেল বাস্কত ঢুকাইয়া রাখা লাগে। অত ছিরা, অত ছিরা। এর লাগি তো জেলা ওলার আছে, তুমি কয় জোড়া খাইছো? আর আমার স্যান্ডেল জেলা ওলার আছে, দেখরায় নি? ইটা খালি ফিন্দা লাগে নি? ইটা তুমি বুঝতায় না অকল মাত। স্যান্ডেল বেশ সময় পাওত দিলে হাই প্রেশার অয়। আমার হাই প্রেশার অইলো না, আর স্যান্ডেল জুড়াও বাঁচিল। আর মানষেও কইলা বলে, "না, বেটার তো স্যান্ডেল আছে, পাওত দেন না, তো আছে।" আছে তো। ও, জুড়া আতো লইয়া লইয়া আচ্ছা, আমি যাই আর বাজার লাগে বান্ধিলাম। অইবো, বাজার দি যাই আর আমি। কুনবায় যাইতা? না, ও দোকানে দি যাইতাম থুড়া। ও, তে যাও। আর বাড়িত থাকি বারই না, মানষর জ্বালায়। স্যান্ডেল জুড়া আমার যে ফিন্দি না, ইটা তো মানষে বুঝইন না। আর মানুষ দেখিয়া যদি পাওত দেই না, আতো রাখি, তে মানষে কইবা, "আল্লাহ, আল্লাহ, কত বড় কঠিন দেখো না বা।" স্যান্ডেল ওগুনো টাটা রইদর মাঝে আটের হতে দিয়া আতো লই। হে, তে এক জ্বালা খাড়া অই যায়। মাজন, দোকানো আছো নি? আছি রে বা। কিতা নিতায় না কিতা? ও, থুড়া খরচ নিতাম আর। থুড়া না। বেশ না। আলুর কেজি কত করি মাজন? আলু তো কেজি। আলুর কেজি কত কইলায়? 30 টেকা, 30 টেকা। 30 টেকা। মারি যে রে ভাড়া দাম রে। নিতায় না কিতা? আচ্ছা, এই 30 টেকা কেজি অইলে আধা কেজির দাম কত অইলো? 15 টেকা। 15 টেকা অই যায়, না নি? 250-র দাম? 7.5 টেকা। 7.5 টেকা, না নি? 250-র আধা কত? অত খুঁটিনাটি হিসাব লইতা পারতাম রে। হায় রে হায়, তুমি দোকান দিছো মাজন মানুষ, তুমি তো যে যতখান নিতো অতখান তো দিতায় না নি বা। আচ্ছা, দিতাম তো, ওই নগদ একটা অনুমানে দিলাম আমি। এখন তো 250-র অর্ধেক অইলো কি তোমার 125। 125। তে আলু এক গুটা আলু অইলেও আমার অই যায়, বুঝছো না? আমার সিঙ্গল পরিবার। না, না, ডুঙ্গা এগুলো। আলু তো ডুঙ্গা ধরাইতায়। ও, ডুঙ্গা এগু দেও, আমি কিতা এক গুটা নিয়ার করি আমার ডুঙ্গা দিতায় নানি? ডুঙ্গা তুমি দেওয়াউ লাগবো। ও তো মাফা লাগবো রে। মাফো। ও আলু গুটা মাফিলাও। আশা করি তো 125 গ্রাম অইযিতো। এক গুটা আলু অইলে বা এক হাপ্তা খাইয়া ছাড়াই যায় না। অত আলু নিয়া পচাইয়া কিতা করে? মানু নাই পরিবারো। যে গরম লাগে তুমার ঘর ইখানো হুরু মুরু। ফট করি দিলাও। আর পিয়াজর কেজি কত করি? পিয়াজ 50 টেকা রে বা। মানু মারি দিছে রে। না, পিয়াজ নেওয়া বাদ দিতাম। বাদ দিলাও তো করবা কিতা, যেলা চলের নেই। আচ্ছা, ও হুরুমুরু গুটাইগু কত অইবো? 5 টেকা। 5 টেকা অইযিবো, মানে কিছু কমাই যায় না? আর কিতা কমাইতে? আর দিতায় পারবায় নি, বাংলা চাংলা দিতায়। আমি কই, রাগ করিও না, 3 টেকা দিমু আর গুটা হারাই যায়। লো, লো, আমার ওই জায়গা থেকে আইছো, ওটা। এরে, মাজন রসুন আছে? রসুন? আছে, আছে। আছে। ও, দেখো। রসুন। ওগুলা হুরুমুরু গুটা। রসুনের দাম বাড়া। না রে বা, দাম বাড়া দি না, আমি হুরুমুরু গুটা নি আর কোনো রকম। 5 টেকা দিবে। না, 4 টেকা দেরি। আর জিও, 25 তেলর বোতল আছে, মিঠা তেল। 25-র ওটা। না, দোকানো তো দেখছেন না। না, 25-র নাই রে বা। 50 নিলে তো পয়সা বেশি লাগবে। 25, 50, দুইটাও নাই, নাই। না, ভাঙ্গাও তেল নাই, কিমান মাফিয়া দিতাম। অত ছিড়া বেটা, কান থাকি আইছে যে খরচ নেবার। ছিড়াদি কোনো মাত নাই রে বা। কইয়া লাভ নাই। ওটা 10 টেকার, ওটা 5 টেকার, আর ওটা 2 টেকার। দুনিয়াত যদি হিসাব অঙ্ক ঠিক রাখিয়া চলো না, খালি খাইলেও অইতো নায়। আর কিছু খাবা লাগে রে বা। খালি জানরে তো বাঁচাইতায়। ও, খাবা লাগে। ওটা খাইয়াও আমার স্বাস্থ্য বাস্থ্য খারাপ নি কিতা এখন। তে জিও, খোলা লবণ আছে নি? না। খোলা লবণ নাই নি? না। 100 গ্রাম লবণর কাম আনলো আমার। দিতাম পারমু 100। হ্যাঁ, পারবায় নি? তে দিলাও, 100 লবণ দেও। ও, ওটা খুলিয়া বেচো তুমি, না নি? ও হো হো। ও। 100 দিও, বেশ দিও না। ইটা বাদে লবণ পড়ে রে বা। আর তেল খোলা নাই মনে হয়, না? না, তেল খোলা নাই। আর কিতা করতাম রে বা? লবণ এগু আছিল গতিকে দিলেই আর আমারে। তে আচ্ছা নাও, ইনো যদি থাকে না, আমি অন্য বায় থাকি নিমু, অন্য দোকান থাকি। ও 2 টেকার লবণ দিছি। 2 টেকার দিছো না নি? বেশ দিলে না কিতা? না, বেশ না। নাও, যাও। কত অইছে হিসাব করো চাই। আর কিচ্ছু না নি? না, আর কিচ্ছু না। কিন্তু ছাড়াই দিলাই বেন, আমি দেখতাম কিতা? ও, তো নেও। বার করি তো চাই। ও হইলে তোমার আলু এক গুটা। ওই, ওনো আরো 5 টেকা। ও হইলে পিয়াজ এক গুটা। ও হইলে রসুন এক গুটা। ও হইলে তোমার লবণ 2 টেকার। ও 20 টেকা অইছে। 20 টেকা অই গেছে, না? আচ্ছা, কত পয়সা যার দি? ও, এখন ডুবা ধরাইয়া দিয়া যাবে। এই, গামছা এখানে বাড়িত খুললে এইটাম পাউরি। দেখতে দেখো চাই, মন লাগতো এখানে, হ্যাঁ? এই রে, পয়সা রে, বুকুর মাঝে এমনি মন লাগতো তো সাবান নাও না তে। এই রে, পয়সা রে। ও তো হেরানোর পয়সা রে বা, আইজে তো দিতাম তোমারে। দরের বউ ভাই। তে আমার পয়সা দিবা না, জিনিস নিছো। ও, এখন তো আর দেওয়া তো লাগবো, আর কিতা করবো। তে আই গিয়া না নি? শেষ মানুষ জীবন নষ্ট রে, সারা টেকা শেষ আমার। সাহায্য করো, অন্য খরচ। আমার স্যান্ডেল জোড়া সমান যেত। মাটি চাটি লাগিয়া মানুষর সামনে ভাও দেওয়া লাগে না, দিলে হয় না। ওখানে ধুইয়া বালা করি, সাবন দিয়া, বাস্ক তারাই দিমু। ও নি খরচ, ও ওটা খরচ আনছো। ওই, ওই, ও খরচ। ওগুন লইয়া ঘরো যাওয়ার ফাজিল মাত না। কতটা টেকা নিল বেটায় ওগুন আনাত লাগিয়া। জীবন নষ্ট আমার, হায় রে, হায় রে। তে যাও ঘরো, তুই এখন যাও। হায় রে, হায় রে, হায় রে, জীবন নষ্ট রে। যাও, ওগুন লইয়া ঘরো যাও, অইন্য কিতা, আমার মুখে দিয়ে কিতা করতে হবে, যাও। ও, ইগুন দি কিতা বানাইতাম? ইগুন দি ওই তো, তুই যেটা বনে ওটা বানাইতে যাও, আমি কইয়া দিমু এমনু। কিতা দি কিতা বানাইন লাগে, আমি কইয়া দিমু, যাও, ঘরো যাও। বেটি মানুষ, বেটাইন্তর লগে অত মুখ মুখ করইন না। ভাই রে, এক গ্লাস পানি আনো চাই, খাইতাম। আনি, আনি। গরম রে। শার্টটা কোনো রকম, কোনো রকম ধুই রাখি, শুনে নি। মন লাগি দিব গিয়া। লাগাইছি না তো, উপরে উপরে খালি নিছি আর আনছি বা। দেখো, ধুলাবালি লাগছে শার্টর মাঝে। এই রে, এই রে, এই রে। তো দূরর বাজার হবে, হবে, হিরানি বলি দিছি। ফট করি আনো, ফট করি আনো, ফট করি আনো। তো দূর করো, খাওয়া দাওয়া করি আনবে। গাড়ি মানুষ। তা ঘোড়া গাড়া দেখা যায়, কিতা বেশি। এই কিতা বে, ইটার মাঝে ই লেবু আর চিনি দিলে? তুমি তো গরম থাকি আইছো, তার লাগি দিলাম। গরম থাকি আইছো, তার লাগি দিলাম। ইটা চিনি, ইটা কান থাকি আইছো? যা রে, তুই ক, আমি জীবনে ইটা খাইছি না। খাইলাও, খাও। না, আমি খাইতাম না। আমি জানোস না তুই তো আমার জিগাইছি আনলে আগে। ও যে লেবু দিয়া চিনি দিয়া আইনো, হায় রে, হায় রে, অতখান চিনি নষ্ট করছে রে, 50 গ্রাম দিলিস তুই মনে কয়। নে, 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 ধর। খাও, আছে। আমার ইটা কুনুদিন দিস না, ধর, নীলা পানি আইনা দে আমারে, প্লেন পানি দে। ইটা তোর অত বেজালি পানি, আমি লেবু চিপিয়া অত বেনারসি পানি খাই না আমি, ধর। খাইছো না তো কুনুদিন, আর বুঝতায় কিতা করি, খাইয়া দেখো না। ওই নে, খাইছি আমি। যা, আমার লগে বালা পানি লিয়া যা। আর দেখান লেবু আনছি বাজার থনে, কই আর এক টুকরা, এক টুকরা করি খাইমু, ছোট ছোট করি, এখন মনে কয় সারা দিলাইছি চিপিয়া। হায় রে, হায় রে, হায় রে, তারে কত করি বুঝাইতাম রে, আমার কুকার কাইট করি দিত রে, যে মানু মারি দিছি রে, আমার জীবন নষ্ট করি দিত রে, হায় রে, হায় রে। আমি যত চাই অতখান তো নে, অতখান বাঁচাইতাম, আর ইগিয়ে চাইবো খালি, খালি আমারে লুজার করাইতো, চাইবো ডেকো দিত আমারে। তাও চাইবা। হ্যাঁ, কি কি ইটা জ্বালা দাঁত তো ইটা। হ্যাঁ, দূর, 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 দূর। ফট করি আয়, কোনবার অইলে? পানি এক গলা আনতে, প্লেন পানি আনতে অত সময় লাগে। ওই নেও, অত কিপটা। কিপটার কুনু মাত নাই। তে কিতা তে তুমি, কিপটা না তে? বালা জিনিস খাইলে তুমার হজম অয় না। আচ্ছা, কুনটা তো মাতিয়ার না আমি। ও যে বালা কাপড় খান লাগাইয়া যে ও যে বিনিবানি করতে, ইখান ময়লা অইতো নায়। সার্ফ লাগতো নায় ধুইতে, সাবান লাগতো নায়, কাপড় খান তো মায়ের গার, 3 দিন যাইতো নায়। পুরান কাপড় লাগাইতে পারবা না, ইখান থাকউক না করো, ওবায় ওবায় যাওয়া গেলে অনে তো। যেবায় যাইতে পারবো, ইখান লাগাইয়া ও বালা রইছে। তুমরারে কত বুঝাইতাম রে, তুমরা আমার মাতর আবাসে বুঝো না নি, আমি কিতা বালা পাই। তুই ওখান লাগাইলে যতখান বালা অইয়া তোরে, পুরান কাপড় লাগাইলে আরো বেশি বালা অয়, ওইখানে তো আমার দেখিয়া তোরে আর জ্বালা জ্বালা করে। কিপটা তো, কিপটা, তার লাগি তো তুমার বালা কাপড় লাগাইলে বালা লাগে না। ইটা বিয়ার আগে কইলায় না, বালা কাপড় লাগাইলে যুদি বালা লাগে না। ইটা বিয়ার আগে ইটা কওয়া লাগে না। ইটা ইটা কইছো না, মনো করছো পাইতায় না। চলন মিলন দেখিয়া ইটা বুঝিয়া নিতে লাগে ইটা কিছু। মানে কওয়া লাগে নি সারা। অয়। আমি কিপটা অইছি তো তুমরার লাগি, তুমরার বালার লাগি। 1টা বাজি গেছে। মা গো, ও মা, কেন গো? কিতা অইছে বাবা? আমি আর ই ব্যাগ লইয়া স্কুলো যাইতাম না, আমার হুরুতায় দেখে খালি আসইন, আমার ইগু টানাটানি করইন, আর ইগু সিরিয়ালে তো তাইন চাইবা, আমি ইগু নিতাম না। রে বাবা, দেখ, ইটা তোর বাপর লীলা, ইটা বুঝরে তো। অত চিপস বেটা, ই আমার বাবা নি, আমি তো ইলান জানি না, আমি মানষরে তো কই না, ই ব্যাগ লইয়া আমি স্কুলো যাইতাম না, আমি বাদ দিতাম, পড়া বাদ দিতাম। চিল্লাইয়া বাড়ি খান তুনা মারি ধরলাই কি? কিতা অইছে? ওগো স্কুলে ব্যাগ নি। এই যে ইনো ফালাইছো, তুই নষ্ট অইতো নায়। ও ব্যাগ ওগুলো কিতা করি কও ফুয়ারে স্কুলো যাইবার লগে? তা তুমার লাখান নি মনো করছো? আমরা তো বই, ও ভাই, আমিও তুরাতুরি পড়ছি, একারে না নাই। আমরা ওলা বগলো লইয়া গেছি, তোরে তো বেটা ব্যাগ লইয়া দিছি ওটাও, মানষর দেখা দেখি। আমি বাজারো পর্যন্ত ব্যাগটা নেই না, কইয়ার ফুয়ায় নিবো স্কুলো। আমি ক্যারি ব্যাগ স্যারি ব্যাগ পকেটে সকেটে লইয়া কুনু রকম আট বাজার করিয়া আই। আর তুই করে, তুই এখন দোকানো স্কুলো নিতে নায়। নেও তুমরা মা ফুয়ায় যেতা করবার করো, তা যেতা লাগাইছে তুমরা মা ফুয়ায় না নি। আমি ইতা কার লগে করিয়ার দি, ও তো তুমরার লগে তো করিয়ার মা ফুয়া দুইওটার লাগি। আমি ইতা আমার লগে করিয়ার নি, আমি আর কয়দিন আছি দুনিয়াত? ও তো তুমরা খাইতা বাংতা আইতা। ইগুনো আমার পিঠি বায় লটে না, আগে তো লটে না, এগু বেমার কা কিলার ব্যাগ, এগু মানষে কিতা কয়? ওলা আতো লইয়া যাস না বেটা, বেটার লেখাইন। বাবু বেটার লেখাইন, ওলা আতো লইয়া যাও না। হ্যাঁ, বাবু বেটার লেখাইন। বাজারো যাইতো নি ও ব্যাগ লইয়া? বাজারো না, স্কুলো বালা, স্কুলো এগুত বই লইলে কিতা অইলো? সব মানুষ যেলা চলইন, সব ছাত্র যেলা স্কুলো যাইন, ওরকম তো যাইতা। আরে ভাই, যাও, শরীলর অবস্থা কিতা করছে? একো গুটা আলু খাবাই রে বা, সপ্তাহর মাঝে উয়া করে কয়, এক ফুয়া আমার। আর অতটা খাইয়াও কিতা করছে শরীলর চেহারা ছবি দেখো। আর ওই দেখো, তার মায়ে গো তোমার বাটিয়া পড়ে রানি। আর ফুয়া দেখো, মা কিলার ফুয়া কিলা। কেউ কইব নি ও বেটির ও ফুয়া। মা গো, কিছু কও না, আমার বকিয়ানো কান মেটাই দিলা। তে তুমার লাখান নি মনো করছো, তুমার লাখান নি মনো করছো ইটা? কিতা মনো খাইয়া খাইয়া আলুর গুটা এক কলি খাও আর আধা খান খাও, ওটার লাগি তো সব হাড্ডি বাছি লিছো। তুমার লাখান তুমার ফুয়া বানাইতায় নি মনো করছো? কিতা আমার কুনবায়দি কম আছে, কুনবায়দি কম আছে? আমি কাম কাজ করতে কুনবায়দি কমি আছে নি আমার? দেখ কেন আটিয়া যাইতে সময় মানুষ এখন হাড্ডি সব বাড়াই যায়। ইটা কিচ্ছু না, ইটা যে জেলা। সব দোনা যায়। ই হয় গো এখন জোয়ান, আমরা তো এখন বয়সে এক নম্বর বাটি দিলে এই যে খরাটি মুরব্বি আইজ কাইল করইয়া আছে। ফুয়া এগু জোয়ান ফুয়া, ও বিয়াও দিছি না। তে ফুয়ারে আনিয়া খাওয়াও না। হুকেও খাইছে না, হুকেও খাইছে। আপেল আঙ্গুর আনিয়া খাওয়াও, তে তো দৌড়ে অই যাইবো। আপেল আঙ্গুর ওটা ভালা জিনিস নি? খালি পাইছো খালি। না, আমি আর স্কুলো জীবনে যাইতাম না, আমি আর বাদ দিতাম পড়া। কিতা মাতস বেটা, তুই ওটা মুখ দিয়া কইলে অইবো নি? এমনে ভাইজন লইবো না নি, এত বাড়িয়ে লাড়ির কাল ফেলাই দিবো। আমার নাই স্যান্ডেল এক জোড়া, নাই ঘড়ি এগু, চশমা জোড়া, ইতা আমার মানুষের লাগে। আর স্যান্ডেল দি কিতা অইতো? আমি আইজ হাই প্রেশার কত ভুক্তভোগী অই আর ও স্যান্ডেল পিন্দার লাগি স্যান্ডেল এক জোড়া থইছি ঘরো আনলাম। ও দিল্লা তোর দাদুর বাড়িত আমারে। আমি লাগাই না ও ঘরো তো। চলো গো মা, আমি আমার সাইডটা বাদ দেও, ভাত খাই গিয়া। ওই বেটা, এই বাড়ছা, বাড়ছা। স্কুলো তুই ভাত খাইছো তুই? স্কুলো তো, স্কুলো খাইলে কিতা অইলো? বাড়িত খাইতাম না নি? ও খালি স্কুলো খাইয়া আইলে, এখন আবার আইয়া করে অনো খাইতে হই। ইগুরে ভাতে চিবাই দিছি। কয় ইগুরে। এখন ও আমি কেস ধরছি। ইগুরে তো খান্নি চিবাইলা। এর লাগি তো না, এখন ভাত দিস না, তৌসিল্লাক ভাত দিস না। ইগু তো ভাতে চিবাইছে, এখন ইতা খান্নি আর অইতো না, ইগুরে জিও করা লাগবো। ওটা কলার গাছ কাটিয়া, ওটা রান্দা খাওয়াইন লাগবো, আর কচুর মুড়া বাগু যেটা, ওটা দি রান্দা খাওয়াইলে স্বাস্থ্য বাইস্থ্য ঠিক করে দিবো। না, অত তুমি মাত মাততে না। অত মাত মাতো কিতা লাগি? হুরুতার চউখ অইলো গি পেটো ভুক। ভাত চাইট্টা খাইতো, ঘরো ফুয়াগু আইছে স্কুল থাকি হেরান অইয়া, ঘরো আইয়া ঢুকবার আগে সারা মাত লাগাই দিছো না নি? আচ্ছা, যা, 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 আর বে বে করিস না, যা, ওই, যা। আরে বাবা। দিনে ভাত দিনে যা, খাইয়া আকারে আমার উগার খান খাইত করিলাও, মা ফুয়া দুয়োটায়। হাল্লার, হাল্লার, যা। যাবো। খাবাই দিও। আর ওই নাও, যাও বাজারো, অতখান খরচ লইয়া আইও। কিতা বেগে তো মানুষ পাগল বানাইলিবো দেখি, আর ও রাইত পার না, এক গুটা আলু, এক গুটা পিয়াজ, এক গুটা রসুন আনলাম, আর এখন কয় নাই কুন্তা। তে কিতা মাতস বে? লইয়া আইবা পলিথিন দি অতখান অতখান, এক গুটা যায় নি? ওটা দি আমি এক সপ্তাহর বাটে আনছি খরচ, ইতা কিতা মাতস তুই? আমারে পাগল বানাইলিবে নি তুই ইতা করিয়া? হ্যাঁ? দেখো চাইবা, দেখো চাই, এক গুটা আলু আনছি, ইগুরে পিস পিস করি আমরা দুইজন মানুষ আর খুটি মুটি নে না এগো আমরা। কো বাটে বাটে তিন টুকরা আলু তুই কাটিয়া দিতে কাড়াইর মাঝে, অত বড় এক আলু আনছি, চাও চাইবা, চাও চাইবা, এক আট হয়ে দাও। ওই, অত বড় আলুর গুটা দি যাইতো কি সপ্তাহ না নি? ইতা ব্যাগ লইয়া যাও। এখন তো সপ্তাহ কই আর আমি আগে ইতা এগো আমার 15 দিন গেছে রে, আমি যে সময় তোরে আনবার আগে একলা যে সময় আমি খাইছি, বাজার করছি, না নি? 15 দিন গেছে আমার ই আলুয়ে। আর এখন রাইত পার না এক গুটা আলুয়ে, দেখো চাইবা। ও কিতা করি ও সংসার ওখান চলতো আর কিলা রক্ষা রইতো সংসার ওখান। ধর, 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 মানু মারিলিছে রে, মানু আমারে ধ্বংস করিছে রে, ইতা আমার উগার খালি করিস রে। বই থাকলে দেখি বাজারো যাইতা নি না, না? আমার তো মাথার দোষ ধরাইছে তুই। তুই আমারে কিতা যে করাইবে, আমারে ভিক্ষার থলি তুই আমার কান্দো লই দিবে, এই যে হালত লাগাইছো, আমি তো চিন্তা করি আর। যাও, আজকে ব্যাগ ভরিয়া বাজার করি লইয়া আইও। ইটাও খরচ আগে যে লাইতো ওলাও আইবো, আর আজি লাইতো না, ইটা চিন্তা করিও না। এখন আমার তো খরচ বা সব সিস্টেম আমি দেখাই দেওয়া লাগবো, বুঝছি না? অত আন দিলে খালি যদি খরচ করি, যদি আলুর গুটা এক গুটা যদি খালি আনো যদি, আমি লগে লগে বাড়াইয়া যাইমু কি, তোমার ইনো আর রইতাম না। তুমি এক গুটা আলু দি তুমি তোমার এক মাসও খাই দিও। মারিলিছি রে, কিন্তু আস্তে আস্তে দিকে শুরু হইলে আর এখন। ও গেলেও তো হইতো না। পুয়াইগু চাইবো কি যাবি? আমি বাবা কামে কাজে যাইবো, মানুষ। আচ্ছা, ভাই, যাও করে যাও, ঠান্ডা নদীর মাঝে খালি তালু গরম করে না, ভাই, যাও। ওরে। আচ্ছা, আমার চিন্তা করিও না, যাও, তুমি যাও। খালি তালু গরম করে যায়, হট করি। আচ্ছা, আটিগুর মাঝে খাওছে মল। লাগি যার গিয়া। তো দিয়া দিলাম, আর 3 মাস হয়ে যাব দুইবার। ওই আমার স্যান্ডেল দিল কোন ভাই দি? তো অনো বাস্কত আর লবে স্যান্ডেল দিবি। ডেইলি দিন স্যান্ডেল উজরা বাস্কত ভরিয়া রাখা লাগে নি আইয়ার লিউ। বাস্কত ভরিয়া রাখলাম গো, বাস্কত রাখলাম গতিকে তো আইজ পর্যন্ত দেখতাই নয় আর হইছে দশ দশ আমার জোড়া। ভাত খাইতে পারবায় আবো, জোড়া তুইয়া। স্যান্ডেল যখন আতো লইয়া ঘুরতা, পাও যখন লাগাইতা না, আতো লও কিতা লাগি, আতো করে নিবা ইটা তুমি যদি বুঝি দিতে, এই ঘরর আন্দা তামাইলে না অনে। তুমি বাড়ি দিয়ে গিয়া মিলিটারি চাকরি করলায় রে। অত মাত, অত কথা। কি গরম রে। কোন বাড়ি রে? ওই নো। খালি কাইল সকালে আবার কইও না, বলে শেষ হয়ে গেছে গিয়া। ইখান কইও না। এই শার্ট। আবার তো মোটামুটি নেওয়াও রইছে আবার। ওই নেও, খরচগুন নেও, করো নেও। আর বিছুন ওখান দেও, পানি এক গ্লাস দেও। খালি আচ্ছা, তো লেবু চিপি আর চিনি দি দিও না। এদিকুর মাছ জানা আছে তো। ও খরচ ভাই গো। জান শেষ, আর আমার পয়সা করে যেতা আনলো শেষ রে বা। হায় রে হায়, অত কষ্ট করে পয়সা, টাকা পয়সা জমানি। এ বেটি গো, ইন্ডিয়া সারা আমার ধ্বংস করি দিল, কোন হালত করতো, ঠাকুর জানে। হায় রে হায়, অত মায়ার পয়সা আমার, এক টেকা গিয়ালে আমার রাইত ঘুম লাগে না। হ্যাঁ। আর ডেইলি রাইত অইলে 10 টাকার খরচ, 10 টাকার খরচ, আনো যায় কত তোমার পয়সা ধার বাবা। নিজে হিসাব নিকাশ করি চললাম, গতিকে ও করতো তো ওটা মানাইলাম, সই সুন্দর করিয়া। ও তো তোমরাও কইতায়, তোমরাও যদি বুঝো না, তারা কি বুঝতো রে? তারা কি ব্যাং বুঝতা? ও তারার লাগিও আমি ইতা করি। ও শিখিলিলাম এক তালে বেতালে বিড়ি খাওয়া, এক আল্লাহ শিখাই দিল। শিখিয়া বাদে এক হাপ্তা এক বিড়ি খাইতাম, একটান মারতাম তো মাটি গোসা মারি কানো থইতাম। আরো কত বাদে নেশা বাড়ি মারতো, তো আগুন ধরাই, চুলাত গিয়া আগুন ধরাইতাম। একটু মেচ লইছি না, বিড়ি খাইছি আমি। তো একটা আরেকটান মারিয়াও মাটিত গোসা মারিয়া কানো থইতাম। ওটা করতে করতে বাদে ও বিড়ি খাওয়া ওগু ছাড়ছি আমি। সপ্তাহে এক বিড়ি খাইতাম, ওগু ছাড়ছি। দেখি দেও ভাই। ও খরচ গুণ নে। ও তোমরার লাগি তো ইতা করিয়া। আরেকগু আছে, ভুয়া আরেকগু আছে, আমি তার লগে করিয়া নি কোনো। কিতা খরচ আনছো ইতা? কিতা খরচ আনছো? ওগু নে, ওগু খুলিয়া দেখো, ব্যাগর ভিতরে। তোমার খরচ অইলেও তুমি রান্ধো গিয়া, আইজ তুমি রান্ধিবা। ওগুন করো নে, আমি এমনি দেখাই দিমু, আমি দেখাই দিমু তো। আমি দেখাই দিমু, রাগ করলে অইতো না, চালু টাউকা গরম করো না খালি। গরম আমরারও আছে, বুঝছো নি? আমরার গরম দেখছো না তো আমি। পানি খাইলে, বিল খাওয়াইছ না আমারে। কিতা আনছো বেগো, কিতা? ও দেখ, কিতা আনছি। ও তো আগে যেটা আনলা, ওটাও আনছো। ওই তো আলু এক গুটা, আর মরিচ। আর ইগুত কিতা? ইগুত লবণ আছে, লবণ আছে। লবণ না, আমি কইলাম নু, প্যাকেটর লবণ আনতা, প্যাকেটর। প্যাকেট এখন আর আনা লাগতো না, আমি দেখাই দিমু তো। আমি হেডমাস্টারি করমু, তুমি হেডমাস্টারি পারো না, আমি বুঝছি। হেডমাস্টারি না, তুমি পুরা সম্পূর্ণ রান্দাও। না, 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 রান্দা বাড়া আমি করা লাগতো না। তুমি কিতা বইয়া বইয়া সাঙ্গ তুললে তোমার ইতা তোমার। কে আর তোমার ইতা জানে? আমার মাত শুনো, আমার মাত শুনো, তালু গরম করো না খালি, তালু গরম করলে অইতো না। এগু সংসার, সংসার। এগু অইতে কিতা জানো নি, ওই দেখো, ওই তো তুমি ওবা দৌড় দিলে, দাদি। ওবা এক কাটা, ওবা এক কাটা, তিন খান তক্তা বার অই গেলে, হ্যাঁ? তিন খান বাড়ি আমরা মানুষ তো তিন গুছা, হ্যাঁ? ও তুমি ওবা যে কাটা দিবায় আরো তিনটা। কয়টা, কয় টুকরা অইলো? তিন, তিন ছয়, না নি? এর বাদে এমনে মারো না তুমি, কেউ না করবো নি? তুমি কেউরে খাওয়াইয়া নি, বাদে এমনে মারো না। নয় টুকরা বার অই যিবো গি। দেখিছাই, তিন, তিন, ছয়, ছয়, এর বাদে অইলে তিন, তিন, ছয়, তিন, নয়, নয় আর নয়, নয় টুকরারে আরো নয়, 27 টুকরা বার অই যার নু। 3 নং 27, 27 টুকরা আলু অই গেলে আর আমরার এক মাস যাইবো গি যদি হিসাব করি চলতে পারো। দুই টুকরা, তিন টুকরা করি বাটো অই যায়। কি জাত রান্দা শিখছো? জমিদারি রান্দা ইনো চলতো নায়। যাও, আলু কাটিয়া একবারে রেডি করো গি, আমি দেখাই দিমু। 27 টুকরা না, 100 টুকরা বানাইয়া তুমি রান্ধিলাও। ওই দেখো। রান্ধতাম না। আর ওই যে কাঁচা মরিচ আনছি আমি, গুঁড়া মরিচ আমার পরিবারো চলে না। মরিচর প্যাকেট না, চলে না ইতা। ইতা প্যাকেট মরিচ চলে না। ওটা খাইয়া মানুষ মরইন। এত লাল করিয়া খাইবার যুক্তি কিতা? ওই যে মরিচ আছে, ও তুই লাল অগু নাকি যা, বেশ জাল অগু, বহুত কম জাল অগু। ভাত খাইবার আগে আগা ভাঙ্গিয়া থুরা তুতার মাঝে গোসা মারলা, এমনে দেখবায় তোমার জাল ছুটিব। আর তো টনটনি ভাত খাও না, টনটনি ভাত খাও না। আর ওই যে লবণ দেখরায়, ওই যে লবণ আছে, লবণ থুরা তুমি ভাত এক কামড় খাইবার আগে লবণ থুরা মুখো লাইটা মারি দিলাও, বাদে ভাত এক কামড় খাও। ও তো, ও লবণে কতদিন যাইব? ইতা খালি খাওয়া লাগে নি, ইতা কিছু আন্দাজ করি তো দরকার। ও লবণ নি, ও লবণ। অয়, ও লবণ। কিন্তু হাজির লবণ দি কিতা অইতো? আর প্যাকেটর লবণ। আমার ঘরো কুনুগুর বিয়া লাগছে নি, না কুনুগুর হরাদ লাগছে? প্যাকেট স্যাকেট ইতা আইতো নায় ঘরো, ইতা চিন্তা করিও না। ইতা চিন্তা করিও না, অনো কত টেকার খরচ, খাইলে আইছে। তুমি খালি মাতি দিলে অইলো, পয়সাই গুন আইতো কিলা? মা ফুয়া দুইওটায় খালি তো আছো খানির দরবার লইয়া, আমার লাগি আমার মাথাটা নষ্ট করে আছো। দেখি যাও করে দিও তা লইয়া, বাতাসে ফালাই দিব লবণ খারাই। ফুয়া আইবো না নি স্কুল থাকি আইয়া এখন ভাত খাইতো। তোমার ইতা এক গুটা আলু দি, আমি রান্ধিতে পারতাম না, যাও তুমি রান্ধো গিয়া। এখন ফুয়া স্কুল থাকি আইবার আগে তুমি রান্ধো গিয়া। যাও। আচ্ছা, এক কাম কর, আমি দেখাই দিব, তুই আগুন উগুন জ্বালিয়া রেডি করবি সব কিছু, যা। যা, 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 বুঝছি আমি, যেটা বুঝবার, বুঝছি, যা। আও, যা। তুমি আইজ গু রান্ধিতা। ওই দেখি, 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 দম রাখ, দম রাখ। ইলা ঢেল, ইলা ডাইরেক্ট ইলা ডাল। দেখি, ও ভাই, খাড়া ও ভাই, ও ভাই, আমি দেখাই। ও তো ওগুলো আগে তেল ডালবার আগে আমরা জিগাই তেল দিতে বলে, তেল কত গুটা দিতা। বান্ডা বুঝল ভাই, সর গিয়া লইলে। তেল ওলা হইলা, হইলা লইলা তুমি ডিবার মাঝে, নানি? ডিবাত লইয়া আর বাদে ওলা আঙ্গুল দিয়া আর তো ফুটা ফুটা করি ছাড়ো না, তাই রকম। দেখি জানে কত ফুটা ফালাইয়া দেখো না। ও তিন ফুটা তেল ডাললে আর তেলে খালি এমনি জোর জোর ডাকাইবো কাড়াই না। তা কত খানি খাইলাম, সারা জীবন তো তা করে খাইয়া আইছি, তা খানি খাই লাগো, নে খাই নে। ও মাফে রান্ধি। আর আলু কাটতে, পিয়াজ কাটতে, পিয়াজ কাটতে আমারে কই। আর রসুন কাটতে কই। পিয়াজ রসুনর যে নিজর যে জিও দেখায়, জুসরি উসরি। ওটা দিয়ে এক বেলা যায়। তে তো আবার গেরান লাগে, গন্ধ, গন্ধ। ওটা লাগি না কইছি, তুমি রান্ধো আইয়া। তুমি রান্না ঢুকো না কিতা লাগি? আমার কিতা লাগি পাঠাও? তোরে পাঠাই, তোর আতো রান্ধে একটু মজা আছে খাইতে, ওটা লাগি তো। ওই, আরো রান্ধি খাইও। তুই বেটি মানুষ হইলে তুই তো রান্ধি দে, আর আমি খালি রান্ধি আমি তোমার তেলর দুই ফুটা দিয়া পারতাম না রান্ধি। পারবে, তুমি রান্ধো। হায় রে হায়, এটা একদিনে অয় না, আরো দুই চার দিন এমনি ট্রেনিং দিলে সব ঠিক অইবো, বুঝছো? খালি রাগ করস কিতা লাগি? খালি সেঙ্গা করে উঠস কিতা লাগি মাঝে মাঝে? একবারে না পারিলে দেখো শতবার। অইতো না কিতা লাগি? আমি পারি, তুই পারতে না কিতা লাগি?